মুবারক এভরিবডি। তো আমরা আজকে ফার্স্ট আপনাইনতর লগে face to face দেখা ঈদর সারপ্রাইজ হিসাবে। কেউ নাই, ই বছর ঈদো কেউ আমারে সালামি দিতা না নি, কউক্কা চাইন। ঠিক আছে, আমি সালামি দিমু, তুমি আমার পাও ধরি সালাম করো। আমি তো অলরেডি করিলাইছি, তারপরেও আমি, তুমি সালামি দিলে আমি 100 বার সালাম করমু। তে আবার করো, সালাম, সালাম করো। শিওর সালামি দিবা। সালামি দিছইন, thank you so much আপনারে। হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. আশা করাম আপনারা সবাই সুস্থ আছইন। আলহামদুলিল্লাহ, আমরা তো ভালা আছি। আজকে আমি আমরার ঈদর ব্লগটা আপনারার লগে শেয়ার করাম, কিরকমভাবে আমরা কোয়ারেন্টাইনো আমরার ঈদ কাটাইরাম ওগুলাও। আশা করাম আপনারার কাছে আমার আজকের ব্লগটা ভালা লাগবো। সকালে ঘুম থাকি উঠিয়াও আলিশা জিবরানরে ফ্রেশ করলাম। এখন দেখি আফায় ফোন দিছইন, কইছইন যে আমরার দরজার বাইরে নাস্তা রাখছইন। তো ওগুলা এখন আমি আনছি বাইরে থাকিয়া। আলিশা জিবরানরেও এখন তারা কইরা যে খাইতা। আসলে ই ফার্স্ট টাইম যে ঈদটা গেল, এরকমে ঈদ কুনুদিন জীবনেও কাটাইছি না। নিজে কিছু একটা না হয় করছি, বা ঘরো তো সব সময় থাকা লাগবো হিসাবে আর কেউ আইতাও নায়, কইতে আর কিছু বানাইছিও না, যেহেতু মাত্র 2 দিন অইছে দেশো থাকি আইছি। তো মনটাও খুব বেশি খারাপ, নাস্তা কিচ্ছু বানাইছি না, ইভেন বাজার হাট কিচ্ছু ঘরো নাই তেমন, যেটা লাগে ওটা চাচায় আফায় আনিয়া দিরা, তারা আর কি বাজারো গেলে যেটা লাগে কইলে আনিয়া দিরা। তো আমরা সকালে, আমি এখন জাস্ট সেমাই বানাইছি, আর আমি সেমাই তেমন একটা খাই না, তো খালি জাস্ট তুড়াও বানাইছি, আলিশা জিবরানেও ভালা পাইন না, তো সেমাই বানাইরাম। আজকের ব্লগটাও আমি আজকেও আপলোড দিলাইলাম। আইজ ফার্স্ট টাইম এরকম আমার চ্যানেলো আমি regular video upload করছি। প্রতিদিন যদি ওলা করতে পারতাম, আসলে সব সময় সময় দিয়া পারি না। তো দুইটা বেবি লইয়া সংসারর কাম কাজ মেনটেন করিয়া এক ব্লগ এডিট করতে আমার একটু প্রবলেম অই যায়। আপনারা যে আমার এত এত সাপোর্ট দেইন, আমার লগে আছইন, আইজ তো ফার্স্ট টাইম আপনারার সামনে লাইভও আইয়া অনেক সময় গল্প করছি। আসলে আমি কুনু সময় চিন্তাও করতে পারছিলাম না আমি একদিন ব্লগিং করমু বা ইউটিউবও আইমু, আমার আপনারার লগে পরিচয় অইবো। আলহামদুলিল্লাহ, আপনারারে পাইয়া আমি অনেক বেশি খুশি। আজকে যাই হোক, বাইরে বারাইতা পারছি না বা কিছু না করতেও পারলে আপনারার লগে আড্ডা দিয়া আমার ঈদটা কাটাইছি। তো ওরকমও কোয়ারেন্টাইনর মাঝে আমার এখন চাচা আইছইন নাস্তা লইয়া, আমরা নাস্তা উস্তা করিলাইছি, আফায় যেটা দিছলা ওটা দিয়া। এখন চাচাও আইছইন নাস্তা লইয়া। তো আমরা চাচার লগে বাইরা থাকি মাতিরাম, আর আলিশা জিবরানর লাগি খুব বেশি খারাপ লাগের, তারা খুব বেশি ছটফট কররা। আর আমার চাচার স্পেশালি আরও বেশি খারাপ লাগের আলিশা জিবরান থাকিও, কারণ ইতার লাগি তানোর জান। যে বাংলাদেশো আছলাম, সকালে বিকালে ফোন দিয়া তারারে ভিডিও কলও দেখছইন। আর বুঝা গেছে 3 মাসে তানোর কিলান দিন যার না, খালি কইন, "কিতা বেটি তুমরা আইও।" আলিশার আব্বুরে কইতাম যে ইমার্জেন্সি যে কুনু ফ্লাইটও আমরারে কি টিকিট করিলাইতাম। তো আমরা দেশো থাকতে তানোর বেশি টেনশন আছিল, ইতারে মশায় খাইলিবা, কিলান রাখতাম না রাখতাম, সব সময় ফোন করিয়া কইতা। আর আজকে তো আমি লাইভও আইছি, আপনারার লগে অনেক সময় গল্প করছি, আমার কাছে খুব বেশি ভালা লাগছে। আর স্পেশালি কয়েকজন আফু ভাইয়ারা আমার লগে রাগ করিয়া আছইন, অনেক অনেক রিকোয়েস্ট করছিলা যে আমি ক্যামেরার সামনে আইবার লাগি, আমারে দেখতা। আসলে আজকে আপনারা যারা লাইভও আছলা তারা দেখছইন যে আমি কতটা নার্ভাস ক্যামেরার সামনে আইলে অই যাই। সো আপনারা কিছু মনো করবা না। তো আপনারার লাগি ঈদ স্পেশাল আমি আজকে আপনারার লগে সামনাসামনি আইয়া মাতিলাম। সিলেটি ইউকে ব্লগার সকল ফ্যামিলি যারা, আমার সাবস্ক্রাইবার সকলরে ঈদর শুভেচ্ছা। সবাই আমরার লাগি দোয়া করবা, আর সবর যেন ঈদটা ভালা কাটে, দোয়া করি সব ভালা থাকতা, আমরার লাগি দোয়া করবা। ঈদ মুবারক এভরিবডি। সবে আমরার লাগি দোয়া করবা। আমরা আজকে ধরিলাও লাইফর ফার্স্ট ধরিলাও আমরা কাটাইছি ঘরর ভিতরে। কোয়ারেন্টাইনও। কোয়ারেন্টাইনও নামাজ মাজ ঘরর ভিতরে পড়া অইছে, বাইরে যাওয়া অইছে না। তো সবাই দোয়া করবা আমরার লাগি, বারবার সবার কাছে দোয়া চাইবা, সবে সবার লাগি, কারণ ই যে সিচুয়েশন, আমরা সবাই একটা আতঙ্কর মাঝে আছি। আল্লাহ আমরা সবাইরে সেফে রাখতা, আমরা বালা থাকতাম। আর সবাই আর কি আমরার লাগি দোয়া করবা। তো আমরা বাংলাদেশ তনে আইছি, গত বুধবারে আইছি। আওয়ার পরে ধরিলাও আমরা খুবই বিজি আছলাম সব কিছু সেটিং করতে। ধরিলাও আইছি, আলিশা জিবরান তারাও আস্তে আস্তে সেটিং অইতে সময় লাগছে আর কি। তো আমরা কিছু ধরিলাও আমরা ব্লগ ব্লগ কিছু দেওয়া অইছে না। তো আছে মনে হয় না ভিডিও। ছোট ব্লগ। অনেক ভিডিও আছে, জমা আছে। আপনাইন্তরে ফ্রি টাইমে মনে হয় এডিট করি দিবায়। ফ্রি টাইমে দিমু, আপনারা এনজয় করছইন আমার ব্লগগুলা, সব সময় আমারে সাপোর্ট করইন। আমারে আফর খে, আমারে আপনারা দেখছইন না, তারপরেও যে আপনারা আমারে অত অত ভালোবাসা দিছইন, আপনারার কাছে আমি কৃতজ্ঞ। আসলে অনেক সময় দেখা যায় যে চউখর না দেখলেও যে ভালোবাসাটা, ওটাও যে কতটা খাঁটি, আর অনেক বেশি ফিল করছি অতদিন আপনারার সাপোর্ট, ভালোবাসা। ওরকম ভালোবাসা দিয়া আমারে সব সময় আগুয়াইয়া নিবার লাগি উৎসাহ দিবা। আর thank you. সবে দোয়া করবা আমরার লাগি। তো আমরা ইমার্জেন্সি আইছি বাংলাদেশ তনে, একমাত্র হুরুতা দুগু ছোট ছোট, তারার কুনু যদি প্রবলেম অয় বাংলাদেশো কুনু কিছু বালা পাওয়া যাইতো নায় ডাক্তার, তো অর্ধা ব্রিটিশ এয়ারলাইন্স, ধরিলাও আমরা ঢাকা high commissioner, British high কমিশনাররে অনেক thank you, ধন্যবাদ। বাংলাদেশ, ধরিলাও বাংলাদেশে যে দুইটা ফ্লাইট, তিনটা ফ্লাইট দিছে, emergency flight, British Bangladeshi মানুষ ব্যাক অইতে আইয়া ইংল্যান্ড, তারার লাগি আর কি সবেও দোয়া করছে আর কি আইতো। এখানে যে সময় মহামারী বাংলাদেশো আস্তে আস্তে এখন অবস্থা আরো খারাপ অই যার, তো সবরও চিন্তা ভাবনা আইবার লাগি। তো ইংল্যান্ড সরকার, বাংলাদেশ British high commissioner, যারা যারা অনেকে সাপোর্ট দিছে ফ্লাইটর লাগি, দিবার লাগি, তো আমরাও সুযোগ পাইছি, চান্স পাইছি অনেক সময় পরে আর কি। এরপরেও আমরা আইছি, আওয়ার পরে আমরা এখন খুবই খুশি লাগের, বালা লাগের এখন। আর সবাইরে মিস করলাম, বাংলাদেশর সবরে। কিচ্ছু করার নাই, লাইফ ওখানো আমরা সব সময় যারা প্রবাসো থাকি, সব সময় যে বছরে একবার যে সময় আত্মীয় স্বজন দেখা যায়, আইতে সময় বুক ভরা কষ্ট লইয়া, এটা স্বাভাবিক। ইনশাল্লাহ আল্লায় আমরারে বুঝ দিবা, বিশেষ করি আমারে বেশি বুঝ দিতা, দোয়া করবা। আমি একবারে নিজরে কন্ট্রোল করতে পারলাম না, কারণ আমি লং টাইম থাকায় আর ফার্স্ট টাইমও আছলাম যে আমরা গেছি, আলিশা জিবরানও ফার্স্ট টাইম গেছইন, সকলরে দেখছইন, তারাও বেশি বেশি মিস করের আমরা সকলরে। তো সবাই দোয়া করবা আর এনজয় করবা। সবরে আবারও ঈদ মুবারক। আর একটা আমরা ছোটো মোটো একটা মেসেজ ঈদর সবরে মুবারক দিয়ার। তো আমরা আপাতত তো কিছু দিলাই না। আলিশার আব্বুয়ে আমারে ঈদর সালামি দিছইন না, আমি তানরে সালাম করছি। কোয়ারেন্টাইনো আছি, কেউ নাই, ই বছর ঈদো কেউ আমারে সালামি দিতা না নি, কউক্কা চাইন। ঠিক আছে, আমি সালামি দিমু, তুমি আমার পাও ধরি সালাম করো। আমি তো অলরেডি করি লাইছি, তারপরেও আমি তুমি সালামি দিলে আমি 100 বার সালাম করমু। তে আবার করো, সালাম, সালাম করো। শিওর সালামি দিবায়। ও, এখন সালাম করো, এখন সালাম করলে আমি সালামি দিমু। ওকে, তে আমি এখন সালাম করমু, আপনারা সবাই সাক্ষী, আলিশার আব্বুয়ে কিন্তু আমারে সালামি দিতে অইবো। আচ্ছা, ঠিক আছে। আমার সালামি দাও। সালাম হচ্ছে, সালামি কই? তো 9 পাউন্ড দিয়া। Thank you. আমি ঈদর সালামি পাইছি। ই বছর তো কেউ নাই সালামি দেওয়ার মতো। দুলাভাইয়ে আইছলা, তাইন গেছইন গিয়া বাইরে থাকি, উইন্ডো থাকি টুমকি দিয়া, আমরারে নাস্তা দিয়া কি গেছলাগি। তো আমি এখন সালামি পাইয়া আমি খুব খুশি। আলিশার আব্বু যে আমারে সালামি দিছইন, thank you so much আপনারে। ওকে, নাইস। আব্বুগুলা। সবাই ভালা থাকবা, দোয়া করবা, ঘরো থাকবা, আমরার লাগিও দোয়া করবা। By. Okay, thank you, bye bye. হাফিজ।